Οι επιστήμες των μεταφορών λένε Науката на транспорт кажува ότι το φθηνότερο είδος διακίνησης είναι πρώτα η θαλάσσια. Най-евтин транспорт кој е? Морскиот транспорт. Μετά η σιδηροδρομική. Потоа железничкиот транспорт. Και μετά η οδική. И после патниот. Ο συνδυασμός των δύο πρώτων, комбинација на првите два, ο οποίος συνδέεται και με τις αποστάσεις, кој што тука тој се поврзува и со растојанието, είναι αυτός που δίνει τη μεγαλύτερη μείωση κόστους. Тој значи што и тој е поевтин. Τροσότσите се по-μάλλον. Ελπίζω να είμαστε του χρόνου εδώ όλοι για να ξανασυζητήσουμε, αλλά έχω να σας πω ότι се надевам дека и другата година ќе бидеме сите тука да подискутираме. Το κόστος μεταφοράς των επιχειρήσεων από λιμάνι Θεσσαλονίκης προς Σκόπια ή από Σκόπια προς λιμάνι Θεσσαλονίκης, εάν αναπτυχθεί ο συνδυασμένος τρόπος μεταφοράς θάλασσα-σιδηρόδρομη, μπορεί να ρίξει το κόστος της μεταφοράς μέχρι και 20 έως 30%. Значи, ако транспортот морскиот во комбинација со железничкиот, значи има комбинација меѓу морскиот и железничкиот транспорт, таа комбинација е многу битна, значи таа комбинација ќе донесе намалување на тросоците, кои што може да бидат и до 20 или 30%. Και να μην ξεχνάτε ποτέ, που το υπενθύμισε σωστά ο συνεργάτης μου, κ. Θεοδοσίου, ότι υπάρχει πάντοτε και ένα μεγάλο όφελος που είναι αυτό το περιβαλλοντολογικό. Но секогаш постои, како што кажа и господинот Теодосију, постои и некои συγγνώμη, τι είπατε? Το περιβαλλοντολογικό όφελος, λιγότερη επιβάρυνση του περιβάλλοντος. Значи, постои корис, се мисли дека не се загадува, значи нема загадување на околината.